다르구나 이게 이렇게. 순간이 지금 눈 돌았는데? 아, 전 완전 돼지 DNA. 맛있게 잡숴주셔서 고맙습니다. 사장님, 진짜 맛있습니다. 그래서 너무 맛있어요. 아, 근데 진짜 맛있어요. 앞으로 더 맛있게 만들어야죠. 너무 맛있다. 사장님 어쩌죠? 여기 앞에 이제 줄 설 것 같은데. 사장님 포부가 어떻게 될까요? 드리킬 때 질문을 했어서 뽑으셨잖아요, 지금. 죄송합니다. 얘가 진행을 또 잘하는데 제가 좀 근본이 없어서 그래요. 다른 소리만 잘하는 것보다도 이렇게 좀 모이는 소리 하는 것도 재미가 있어요. 근데 이게 야, 네가 준 면이 많지가 않아. 이거 와. 야, 이거 너 어떻게 된 거냐? 와 배석 봐봐 진짜 맛있게 먹어. 여기 다들 잘 드시는 분이 계시니까 나도 막 먹게 돼. 야, 나 다 먹었다. 형님 나 형이 2인분 넘게 줬어요. 나 지금 더 먹을 수 있어. 와, 그 정도로 진짜 야. 아이고, 이거 싸 먹으려고 그랬는데 이걸 못 싸 먹었네. 와 순간이지. 목구멍 열고 먹는 거라 진짜. 먹었어. 야, 순간 다 먹었어? 야, 근데 진짜 맛있다. 뭐야? 뭐 들어간 거야? 아, 면 남은 거 없지? 저기요 면 저기 잘라오세요. 아, 자기 삶으면 돼. 야, 잘라오는 건 문제가 아닌데. Friday.